มาปบมาปะกั๋นอีกเช่นเคย ในรายก๋านปกิณกะแห่งธรรมะ ณ ตางสถานีวิทยุแห่งนี้ในวันเวลาเดียวกั๋นนี้ อาตมา พระครูอาทรวิสุทธิคุณ หรือสาธุเจ้าบุญตัน ปริสุทโธ เจ้าอาวาสวัดหนองตองหางดง จังหวัดเชียงใหม่ นำรายก๋านนี้ปบปะกับญาติกับโยมเป๋นประจ๋ำ ตึงวันตึงวัน ทุกครั้งนั้นเฮาก็จะไหว้พระสวดมนต์ ตั้งจิตใจ๋ของตั๋วของตนตั้งมั่น ถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา เอาละ โยมตังหลาย ต่อไปนี้ เอามาไหว้พระรัตนตรัยเนาะ อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขโต โลกวิทู อนุตตโร ปุริสธัมมสารถิ สัตถาเทวมนุสสานัง พุทโธ ภควาติ ยันตุนิมิตตัง อวมังคลัญจะ โย จามนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อกันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภควตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตัพโพ วิญญูหีติ ยันตุนิมิตตัง อวมังคลัญจะ โย จามนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อกันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปฏิปันโน ภควโต สาวกสังโฆ อุจุปฏิปันโน ภควโต สาวกสังโฆ ญาญาปฏิปันโน ภควโต สาวกสังโฆ สามีจิปฏิปันโน ภควโต สาวกสังโฆ ยะติตัง จัตตาริ ปุริสยุคานิ อัฏฐปุริสปุคคลา เอสะ ภควโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวมังคลัญจะ โย จามนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อกันตัง สังฆานุภาเวนะ วินาสเมนตุ วิปัสสิสานะมัตโถ จักขุมันตัสสะ สิริมัตโต โย สิกขิสสะปินะมัตโถ สัพพะพุทธานุกัมปิโน เวสสะปุสสะนะมัตโถ นะหาตกัสสะ ตปัสสิโน นะมัตถุ กะกุสันทัสสะ มะระเสนะ ปะมัตติโน โกณะกัมมะนัสสะ นะมัตถุ พะมะนัสสะ วุสสีมะโต กัสสะปัสสะ นะมัตถุ วิปปะมุตตัสสะ สัพพะทิ อังคีรสัสสะ นะมัตถุ สักยะปุตตัสสะ สิริมัตโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะนุทานัง เย จะปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา อะภิสูณา มะหันตา วิตะสาระธา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วิตะสาระธัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโตหัง ภะกินี อะริยะยะ ชาติยะ ชาโต นะ ภิ ชานามิ สัญญิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สะมะทักขาตา ภาวิตา บะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอ เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ทังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ธัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคา อัตตะกิเลสาวะ ปัตตานุปปะติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ ก็ได้สาธยายมนต์อันศักดิ์สิทธิ์ โดยจิตอันตั้งมั่น อาตมาภาพขอถวายเป็นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์จงได้ทรงหายจากอาการพระประชวร ก๋านเจ็บไข้ได้ป่วยจงอย่าได้เกิดมีแก่พระองค์ ขอพระองค์ต้านมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ก็ถวายพระพร กรมอุตุ กรมอุตุได้ประกาศบอกตักเตือน ภาคเหนือประการสำคัญ เจียงใหม่ ละปูน แม่ฮ่องสอนเฮา ต้องคอยต้อนรับน้ำท่วมน้ำหลากเน่อ อย่างตะวานี่ญาติโยม เอา ฝนตกหนัก หาบ่เละบ่เล่น บะ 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 แถมบ่ปอ ลมด้วยแถม แต่ได้น้ำท่วมหลายตี้ หลายแห่งหลายหน ตี้สำนักปฏิบัติธรรม วาก็ขึ้นมาเถิงตี้ศาลา หนองพญานาคยังเริ่มลัดมดน้ำ ถนนหนตางหลายตี้น้ำท่วม บ้านจองญาติโยมหลายแห่งน้ำท่วม ก็เดือดร้อนกั๋นไปละนะ ต๋ายอะ ต๋ายอี้ปะล้ำบ่เหลือ ปี๋ยังบ่เถิงเตื้อ ท่วมไปฮู้กี่เตื้อ มันก็อย่างว่านั่นแหละ ญาติโยม มันเป๋นของมีควรน่ะเนาะ เป๋นเรื่องของภัยธรรมชาติ ตะวานี่จ๋นเถิงปัจจุบัน 24 ชั่วโมง ฉันข้าวเจ๊าแล้วก็บ่ได้ไปไหน แต่ตะวานี้ก็มีญาติโยมมากระทำบุญคล้ายวันเกิด 84 ปี๋ แล้วก็กิ๋นข้าวงายแล้วก็นั่งอยู่ตี้นอก เตสน์ธรรมพ่อง อัดเสียงธรรมะตวย จ๋นเถิงเวลาฉันเพล ก็ได้ขึ้นไปในเมืองเจียงใหม่ หำฝนไปอันนะ สิ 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 เรียกว่าตะวา หำตึงขึ้น หำตึงล่อง เอาเทปไปฝากไว้สถานีวิทยุฝายหิน แล้วก็ไปเยี่ยมคนไข้อันเป๋นญาติกั๋น ตี้โฮงยาปะแงะ เอาบางคนตุ้ยเนาะ ไปยืนหั้น ปวดขาลอ ก็กลับมาก็หำฝนปิ๊ก เตียแม่เฮียดอนปินหมู่เนี่ยตกหนัก ต๋ายคันคลองตกหนัก เมื่อมาเถิงวัดแล้ว ก็ฟั่งออกไปผ่อตี้นอกปู๊นแหมกำ ไปดูน้ำ ไปดูหมา เออ ก็ขึ้นมาสูงอันละตะวา ตะวานี้เมื่อค่ำเมื่อคืนก็บ่ได้ไปไหน ก็อยู่วัด จ๋นเถิงปัจจุบัน แต่วันนี้ปะกั๋นเน่อตี้บ้านสันป่าหกฟ้า อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ ปะตุ๊เจ้าหนองตองเน่อ บ่ออกไม่ออกแถวนั้น ญาติโยม วันนี้จะได้นำเอาเรื่องของพุทธทำนายมาเล่า มาอู้มาจ๋าญาติโยมได้ฟังกั๋น เรื่องพุทธทำนายนี่เปิ้นกล่าวไว้ว่า มันจะเป๋นสภาวะก๋ารณ์ตี้จะเกิดขึ้นทั้งในปัจจุบันและอนาคต โหราศาสตร์ ต้านตังหลาย เป๋นวิชาว่าด้วยก๋านพยากรณ์ทำนายโดยอาศัยหลักก๋านตางดาราศาสตร์ ดังนั้นจึงต้องศึกษาเฮียนฮู้เถิงสาระแก่นแท้ของศาสตร์นี้ หื้อเข้าใจ๋โดยถูกต้องอย่างแท้จริง เพื่อบ่หื้อเกิดความเจื้อ หรือเป๋นเรื่องตี้หลงงมงายไป แม้แต่ในอดีตกาล สมเด็จพระสัมมาสัมพุทธเจ้าของหมู่เฮา ในเมื่อตี้พระองค์ทรงเป๋นเจ้าชายสิทธัตถะอยู่ในสมัยนั้น ป้อออกแม่ออกถ้าจ๋ำได้ ยังได้เกยฮับก๋านพยากรณ์พระลักษณะมหาบุรุษ จากพวกพราหมณ์ ผู้ได้ฮับอัญเจิญมาร่วมพระราชพิธีถวายพระนาม คือตั้งจื้อ แล้วก็ทำนายทายทักลักษณะ ซึ่งพราหมณ์เหล่านั้น ญาติโยม 108 คน ต่างก็มาทำนายในลักษณะของพระโอรสคือเจ้าชายสิทธัตถะ ก็แบ่งไว้เป๋นสองอย่าง เฮาจะหันได้ว่าแม้แต่พราหมณ์สมัยนั้น เปิ้นก็ทำนายทายทักลักษณะว่าบุคคลเนี้ย ถ้าอยู่ครองฆราวาส ก็จะได้เป๋นพระเจ้าจักรพรรดิราชตี้ยิ่งใหญ่ สอง ถ้าออกบวช ก็จะได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า เป๋นศาสดาเอกในโลก ฉะนั้น เฮาจะหันได้ว่าก๋านทักทายในศาสตร์เหล่าเนี้ย เฮาดูแล้วก็มันก็แม่น ดูแล้วมันก็แม่นอยู่ ทีนี้ต่อมานั้นญาติโยม เจ้าชายสิทธัตถกุมารก็ได้เสด็จออกบวช ได้บำเพ็งเพียรจ๋นได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ เป๋นพระพุทธเจ้า ต๋ามตี้พราหมณ์เหล่านั้นได้กราบทูลทำนายไต่ตั๊กไว้ ครั้นว่าพระองค์ได้ตรัสรู้เห็นธรรมแล้ว พระองค์ก็ได้เสด็จจาริกไปแสดงธรรม โปรดหมู่วินัยชน จ๋นเกิดมีตุ๊เจ้านักขึ้น มีศรัทธาเลื่อมใสเข้ามาบวช ปฏิบัติต๋ามหลักคำสั่งคำสอน ก็ทำหื้อพุทธศาสนานั้นย่อมมีความมั่นคง และเป๋นปึกเป๋นแผ่นขยายเผยแพร่ ไปสู่หลายนานาอารยประเทศต่างๆ ดังประเทศไทยเฮานี้เป๋นต้น ด้วยเหตุก๋ารณ์นั้น สมัยนึ่งพุทธเจ้านี้ ได้เสด็จไปประทับอยู่ตี้วัดพระเชตวันมหาวิหาร เชตวันนี้ญาติโยมอยู่เมืองสาวัตถี ก็ได้ปรารภเถิงเรื่องของพระเจ้าปเสนทิโกศล พระเจ้าปเสนทิโกศลนี่ญาติโยม เป๋นกษัตริย์ครองเมืองสาวัตถี เมื่อค่ำเมื่อคืนพระเจ้าปเสนทิโกศล ได้นอนหลับหรือบรรทม ได้สุบินนิมิตคือฝัน หันสิ่งตี้แปลกประหลาด ตึง 16 เรื่องก่อน เมื่อเถิงเวลาเจ๊าขึ้นมา พระเจ้าปเสนทิโกศลก็ได้ตรัสเรียกราชปุโรหิตต่างๆ เข้าเฝ้า แล้วก็เล่าเรื่องกำฝันนั้นน่ะ หรือนิมิตนั้น หื้อแก่ราชปุโรหิตทราบ แล้วก็ทำนายว่านิมิตร้ายหรือดีกั๋นแน่ ก็ลองดู ฝ่ายปุโรหิตก็ฮู้เถิงความเป๋นจริงของพระสุบินนั้น จึงได้คาดคะเนกราบทูลว่า โอ้ เป๋นนิมิตร้าย จักทำหื้อเกิดตุ๊กข์ภัยแก่พระราชาและราชสมบัติ แล้วก็ได้กราบทูลแนะนำหื้อทำพิธีบูชายัญ โดยก๋านนำสัตว์สองเท้าสี่เท้าชนิด อย่างละ 500 ตั๋วมาเชือด มาฆ่า แล้วก็ใจ๊เลือดสดๆ ได้สังเวยบวงสรวงบูชายัญ หื้อเทพเจ้าทำอย่างเนี้ยบ่ได้ ต้องทำอย่างนี้แล้วจะบันดาลเคราะห์ร้าย หื้อก๋ายเป๋นโชคดี มีความสุขสำราญ พร้อมทั้งมีความปลอดภัยโดยแน่แต๊ ญาติโยม นี่เป๋นกำฝันของพระเจ้าปเสนทิโกศล 16 ข้อจะเป๋นจาใดก็เล่ากั๋นไปเนาะ วันข้อวันข้อ แต่วันนี้เวลาหมด อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่ โอกาสหน้า เจริญพร